వెల్కమ్ టు అవర్ ఛానల్. దిస్ ఈజ్ హరిక. ఈరోజు నేను చేయబోయే రెసిపీ ఏంటో తెలుసా? ఎంతో టేస్టీగా ఉండే చికెన్ పికిల్. సో ఇక ఏమాత్రం ఆలస్యం చేయకుండా స్టార్ట్ చేసేద్దామా? లెట్స్ చెక్ అవుట్ ద రెసిపీ. ముందుగా చికెన్ పికిల్ కోసం ఒక వెడల్పాటి కడాయి తీసుకొని దాంట్లో చికెన్ వేసి వేయించుకోవాలి. ఇప్పుడు దీనిలో కొద్దిగా ఉప్పు, కొద్దిగా పసుపు వేసుకొని బాగా కలుపుకోవాలి. ఇలా బాగా కలుపుకొని చికెన్ పచ్చివాసన పోయి నీరంతా ఇంకిపోయేంత వరకు బాగా వేయించుకోవాలి. నేను బోన్లెస్ చికెన్ తీసుకున్నాను. మీరు కావాలంటే బోన్తో కూడా తీసుకోవచ్చు. చూసారు కదా, చికెన్లో వాటర్ మొత్తం ఇలా ఇంకిపోవాలి. ఇలా ఇంకిపోయిన తర్వాత స్టవ్ ఆఫ్ చేసి దీన్ని పక్కన పెట్టుకోవాలి. ఇప్పుడు ఒక కడాయి తీసుకొని దానిలో ఆయిల్ వేసి హీట్ చేసుకోవాలి. ఇలా ఆయిల్ హీట్ ఎక్కిన తర్వాత మనం ముందుగా వేయించి పెట్టుకున్న చికెన్ ఉంది కదా, అది తీసి ఆయిల్లో వేసుకొని ఫ్రై చేసుకోవాలి. ఇలా చికెన్ పీసెస్ అన్ని గోల్డెన్ బ్రౌన్ కలర్ వచ్చినంత వరకు వేయించుకొని తీసి ప్లేట్లో వేసుకోవాలి. ఇలా చికెన్ ముక్కలన్నీ ప్లేట్లోకి తీసుకున్న తర్వాత అదే కడాయిలో కొంచెం అల్లం వెల్లుల్లి పేస్ట్ వేసుకోవాలి. ఇప్పుడు అల్లం వెల్లుల్లి పేస్ట్ పచ్చివాసన పోయేంత వరకు వేయించుకోవాలి. అప్పటికప్పుడు చేసుకున్న అల్లం వెల్లుల్లి పేస్ట్ అయితేనే బాగుంటుంది. నిల్వ ఉన్న అల్లం వెల్లుల్లి పేస్ట్ అస్సలు వాడకూడదు. ఇలా అల్లం వెల్లుల్లి పేస్ట్ పచ్చివాసన పోయినంత వరకు వేయించుకున్న తర్వాత ముందుగా మనం ఫ్రై చేసి పెట్టుకున్న చికెన్ పీసెస్ని తీసి దీంట్లో వేసుకొని ఫ్రై చేయాలి. అల్లం వెల్లుల్లి పేస్ట్ బాగా పట్టేంత వరకు కలుపుకోవాలి. ఇలా చికెన్ ముక్కలన్నీ బాగా వేగిన తర్వాత 3 టేబుల్ స్పూన్ కారం, 1 టేబుల్ స్పూన్ ఉప్పు, 1/2 టేబుల్ స్పూన్ పసుపు, 2 టేబుల్ స్పూన్ గరం మసాలా అన్నీ వేసుకొని బాగా కలుపుకోవాలి. ఇలా ఉప్పు, కారం, మసాలా అన్ని చికెన్ ముక్కలకి బాగా పట్టిన తర్వాత దీంట్లో 1/2 టేబుల్ స్పూన్ మెంతి పొడి వేసుకోవాలి. ఇప్పుడు వీటన్నిటిని బాగా కలుపుకోవాలి. ఇలా నూనె పైకి తేలినంత వరకు వేయించుకొని స్టవ్ ఆఫ్ చేసి పక్కన పెట్టి చల్లార్చుకోవాలి. ఇలా చికెన్ ముక్కలన్నీ చల్లారిన తర్వాత కొద్దిగా నిమ్మరసం వేసి బాగా కలుపుకోవాలి. ఇలా నిమ్మరసం వేసి బాగా కలుపుకోవాలి. చూసారు కదా, ఎంతో టేస్టీగా ఉండే చికెన్ పికిల్ రెడీ అయిపోయింది. ఇప్పుడు దీన్ని మనం బౌల్లోకి సర్వ్ చేసుకుందాం. చూసారు కదా చికెన్ పికిల్ ఎలా రెడీ చేసుకోవాలో. సో మీరు కూడా ఈ రెసిపీని ట్రై చేసి ఎలా ఉందో నాకు చెప్పండి.